އާދެ، ޢުމްރާޔަށް ދާ މީހާ ޢުމްރާގެ ދަތުރަށް ފެށުމުގެ ކުރިން ދަތުރު ދުޢާ ކިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ މި ދަތުރު ދުޢާ ކިޔާ ދަނޑިވަޅަކީ، ކިޔާނެ ތަނަކީ، އަޅުގަނޑުމެން މިދަނީ ޢުމްރާ ވުމަށްޓަކާ، ޢުމްރާގެ ދަތުރަށް ފުރުމަށްޓަކާ އެއާޕޯޓަށް. އެއާޕޯޓަށް ގޮސް އަދި ދަތުރު ދުޢާ ކިޔާކަށް ނުޖެހޭނެ. އެއާޕޯޓަށް ގޮސް އަޅުގަނޑުމެން ޗެކިންވެ، މި ބޯޑިންވެ، އެ ބޯޓަށް އެރުމާ ދޭތެރޭގަ މި ހުންނަ ވަގުތު، މި ވާ ވަގުތުތަކުގެ ތެރޭގަ ހަމަ ތިބޭނެ އެއާޕޯޓުގަ. އަދި އެހާ ހިސާބުން އަދި ދަތުރު ދުޢާ ކިޔާކަށް ނުޖެހޭނެ. ނަމަވެސް އޭނާ ދަތުރަށް ސީދާ ފެށުމަށްޓަކާ ބޯޓަށް އަރާފަ، އެހާ ހިސާބުން ދަތުރު ދުޢާ ކިޔަންވީ. الله أكبر، الله أكبر، الله أكبر، سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون. މިހާ ހިސާބަށް ކީ ކަމުގަ ވިޔަސް ފުދޭނެ. އަދި މީގެ އިތުރަށް މިއަންނަ ބައި ކިޔުން ވެސް ހަމަ އެދެވިގެންވޭ. މީގެ އިތުރަށް ދެން އަންނަ ބަޔަކީ، اللهم إنا نسألك في سفرنا هذا البر والتقوى ومن العمل ما ترضى. اللهم هون علينا سفرنا هذا واطو عنا بعده. اللهم أنت الصاحب في السفر والخليفة في الأهل. اللهم إنا نعوذ بك من وعثاء السفر وكآبة المنظر وسوء المنقلب في المال والأهل. މިފަދައިން ދާއިރު ކިޔާނީ. އެނބުރި ދަތުރު ނިންމާފަ އަންނަމުން ހަމަ މިފަދައިން ކިޔުމަށް ފަހުގަ އޭގެ އިތުރަށް އެ އިތުރު ކޮށްލާނީ، آئبون تائبون عابدون لربنا حامدون. މިފަދައިން. އެހާ ހިސާބުން އެއޮތީ ދަތުރު ދުޢާ ކީފަ. ދާއިރުގަސް އަންނައިރުގަސް މިގޮތަށް ކަންތައް ކުރާނެ. އަންނައިރުގަސް ހަމަ މި ބޯޓަށް އެރުމަށް ފަހުގަ ދުޢާ ކިޔާނެ.